일상입니다. 오늘 제가 서방소에서 갑자기 출동이었는데요. 제 집에 불이 난 적 없고 거기서 뭔가 포탄 테러에서 누가 불 저질렀기 때문에 폭탄 터지고 그래서 마침내 소방차가 와서 구급차가 와서 불 끌어왔습니다. 과연 해롱 주방장일지 아니면 이호 중학교일지 아직 알 수 없습니다. 모두 구독과 좋아요 많이 해주세요. 나중에 다시 알려주고요. 댓글 많이 보내주세요. 악플 금지.